মান্যবর চেয়ারম্যান যিবে সারা জিন্দেগি বুখারি ফরাইয়ে, এডিল্যা উগ্গা আলেমে ওয়াজ গরেদ্দে মানুষ নাই। ইতারে যদি এডে উগ্গা হাঙ্কি জানে না মুলই ইস্তু, গোডা বুরুমছড়া বাদে সমনি ফইয্যন্ত মানুষ ন আইট্টো। যেডে মান্যবর চেয়ারম্যান উস্তাজুল উলামা ওয়াজ গরি ফেলিয়ে, আরো বড় বড় বক্তা অকলে ওয়াজ গইজ্যে। এডে আঁই গুনাগারে অনরারে খুশি গরিত ফাইজ্যুম দে, এডিল্যা হনো এলম কালাম নাই। এহন বর্তমান যুগত অনরা হতগুন সাধারণ মানুষ, সিধা সাদা মানুষ, হনো মতো দুনিয়াদারি গরি জানন দে, এডিল্যা হনো অনরাত্তে শরীয়তর এলম কালাম নাই। অনরাল্লাই বড় সম্পদ অইলদে ইমান। এই ইমানানরে অনরার বুকর ভুতরত্তুন ঠোঁরাইয়েরে নিবিগাল্লাই চারিওদি ইমান চোর বারি, ইমান চোর। জ্বলন্ত আগুনর কইলা আতর তাল্লুর রাখিলে যেডিল্যা কষ্ট অইবো, এই ফসাদর জমানাত অনরা হদুন সিধা সাদা মানুষ, অনরাত্তে ইমান রক্ষা গইত্তে এত্তুন বেশি কষ্ট অইবো। তফসির গরেদ্দে, এবারত ফরেদ্দে কোরআন শরীফ। তফসির গরেদ্দে লন্ডনত্তুন, আমেরিকাত্তুন, চেচনিয়াত্তুন, বসনিয়াত্তুন। অনে তো আগরি চাইল অইয়ে বেট্টা অইয়েরে। ইতে যিয়ান হর ইয়ানত হল্লা লাইতে লাইগ্যো দে এনে গরি। এডে হনো বুঝতে লাইগ্যো দে না। বুঝিলে? তো এই জমানাত শয়তান অল লাগিল অইয়ে দে, ভালো আলেম অলে ওয়াজ গইল্লে এডে ন যাবি। খানকি জননা হদুন তৈয়ার অইয়ে দে, এই ন আইলে যাবি দে। ইতারে যদি এডে উগ্গা খানকি জননা মুলই ইস্তু, গোডা বুরুমছড়া বাদে সমনি ফইয্যন্ত মানুষ ন আইট্টো। আর মান্যবর চেয়ারম্যান যিবে সারা জিন্দেগি বুখারি ফরাইয়ে, এডিল্যা উগ্গা আলেমে ওয়াজ গরেদ্দে মানুষ নাই। গোস্সা অইতে লাইগবো না হনো? অইলেও কি বুঝতো? আঁই কি ওয়াইজ আরেক্কান ফাইবাল্লাই হইন্নি? আরেক্কান ন ফাইবাল্লাই হইদ্দে না। ইনর জবানদি যিয়ান বারিবো, গটগইট্টে কোরআন হাদিস। আনে ন? মধু ফক, এইবা অ ফক। কিন্তু মধু ফকর ফাখানা ইন মধু, 90 রোগর শেফা। কেলে ইবার ফ্যাক্টরি কাবিল দে, ইবার প্রোডাকশনও কাবিল। ইবা আগিলে মধু অই যাইবো, কেন না? কিন্তু মানুষ মধু খইন্নে রাজি নাই, মদ খইন্নে রাজি। তো যারা অনরারে আল্লাহ নির্বাচিত গরি ভালো আলেম অলর ওয়াজ উনিবাল্লাই ফাটাইয়ে, মনে গরিবেন দে অনরা বড় হইলে ভাগ্যিত্তে। যেন আঁই অনরারে হই, এই সূরা ওয়াদ্দুহা শরীফ ইবে ওয়াবি অলে বেশ ফরে। ইবে যেতে টানা শুরু গরে মাহফিলত, ও গত্তে গত্তে নাজিরহাটত্তুন দোয়া ধরি যাগই। দোহা টানে দে, ও দোহা গত্তে গত্তে। কিন্তু সূরা ওয়াদ্দুহা শরীফ কিল্লা নাজিল অইল? হন ঘটনারে কেন্দ্র গরি নাজিল অইল? অর্থ কি? এই জিনিসসান দুশমনে রসুলর হাছে নাই। এক সময় আল্লাহত্তুন ওহি আইয়ন বন্ধ অই গিয়ে। ওহি। জিবরিলে ওহি ন আনে না, হঠাৎ গরি বন্ধ অই গিয়ে। 2-4 মাস ন আইয়ে। কাফের অলে এই সুযোগত একত্রিত অই হদ্দে, ভাই, আঁরাল্লাই এক্কান সুবর্ণ সুযোগ আইস্যে। হদ্দে কি? হদ্দে আব্দুল্লাহর বেটা মুহাম্মদ আঁরার হনো বাণী ন উনর আসমানি জগতত। মনে হদ্দে বন্ধ অই গিয়ে। চল যাইয়েরে ইবারে কিছু গেজ মারি। নাউজুবিল্লাহ হঅ। তো বেগ্গুন দলা মুসা অই আইস্যে। আইয়েরে হদ্দে, ও মুহাম্মদ ইবনে আব্দুল্লাহ। হদ্দে জি। হুজুরর ভাষা কত সুন্দর। হদ্দে অনে কি আল্লাহর নবী না? হদ্দে জি। অনে কি আল্লাহর রসুল না? হদ্দে জি। অনে কি আল্লাহর মাহবুব নবী না? হদ্দে জি। তো ইতারা দুনু বুইজ্জা অল দেখাইয়েরে হদ্দে টো টো। অনে যিন দাবি গরন বেগ্গিন মিথ্যে। নাউজুবিল্লাহ বলো। কিয়া? হদ্দে অনে যদি আল্লাহর হাবিব অ, অনে যদি আল্লাহর বন্ধু অ, তো বন্ধু তো বন্ধুর লগে হতা ন হই ন ফারে। অনরে যে আজি 2-4 মাস ফইয্যন্ত অনর লগে হতা ন হঅ, অনে কি বুঝি ন ফাইত্তা লাইগ্গো না? অনর বন্ধুত্বর রশি হাড়ি দি, তলে তলে অনরে খোদায় তালাক দি ফেলাইয়ে। হডিল্যা শক্ত জবান দেহন নি কাফের অলর। এই যুগত ফাইলে মাইনষত্তু বজ্র বাড়াই লাইগবো নি, ইন্ডিয়ার খাজুর গাছ কাড়িত ফারিবো। তোরা ইন এডিল্যা শক্ত। ইন্ডিয়ান গড়গড়াই খাজুর গাছ কাড়ি ফেলাইত ফারিবো। আল্লার রসুল তারার হনো ডিল্যা উত্তর ন দে। কিল্লাই? মনে মনে হদ্দে, এডিল্যা গরি ইতারা হইবেল্লাই সুযোগগান তার খোদায় গরি দিয়ে। আঁর খোদায় যদি ওহি জারি রাইকতো, ইতারা এডিল্যা শক্ত ভাষায় আঁরে হই ন ফাইত্তো। তা আঁর খোদায় যেত্তে ইতারারে সুযোগ গরি দিয়ে, ইতারা হঅ, আঁই হারে হইয়ুম? আঁই আঁর খোদারেও হইতাম ন, হনো বন্দারেও হইতাম ন। আঁই সবর গইজ্জুম দে। চেহারা মলিন অই গিয়ে, আল্লার মাহবুব নবীর চেহারা মলিন অই গিয়ে, চোগুর ফানি top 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 ফরিবার টাইম অইয়ে, টলমল গরের। শক্ত ভাষায় হইয়েরে কাফের অল খুশি অই গিয়ে। অ দেইক্কো, আজিয়া অদে অদে হইত জাননি, উত্তর গরি ন ফারে, আওয়াজ গরি ন ফারে, আজিয়া অদে অদে হইত জাননি, আনন্দিত অই গিয়ে গই কাফের অল। ইতারা যে নবীরে শক্ত হতা হইয়ে, এনে আল্লার কুদরতর হানে ন নে, এক্কানা মাইত্তো ন বউ। বুঝলি না? ডাক দিয়ে জিবরিল, দুঁর দে, অমুক আঁর বন্ধুরে কেন গরি কটাক্ষ গইল্লো, দেহন নি, হডিল্যা আঘাত গইল্লো হতাবার্তার ভিতর দিয়েরে। আঁর বন্ধুর হলিজা টুকরা টুকরা গরি ফেলাইয়ে। অ জিবরিল, তুই দুঁর দে, আঁর বন্ধুর হাছে যা। আঁই কসম হাই বুলি হইস, আঁই নমাজল্লাই কসম ন হাই, রোজাল্লাই কসম ন হাই, হজ যাকাতল্লাই কসম ন হাই। কোরআনে করিমত যেদ্দুগুন কসম আল্লায় হাইয়ে, বেগ্গিন নবীর প্রেমত। বেগ্গিন হার প্রেমত? আঁর বন্ধুরে হইবে দে, ওয়াদ্দুহা, আঁই দিনর কসম হাইর, দ্বিপ্রহরর কসম হাইর, চাশতর টাইম, সূর্য ক্লিয়ার উডি গেলে বুড়া বুড়ি অলে চাশতর নামাজ ফরে, এই টাইমর কসম হাইয়েরে হইদ্দে, এবং ওই পবিত্র রজনীর কসম হাইর, ওয়াল্লাইলি ইজা সাজা, যে রাইতর মইধ্যে বন্ধুরে মেরাজ শরীফ আনিলাম, এক রাইতরে 100 বছরর সমান গইজ্জিলাম। ওই পবিত্র রজনীর কসম হাইলাম, আঁই দিনর কসম হাইর, রাইতর কসম হাই হইদ্দে, মা ওয়াদ্দাআকা রাব্বুকা ওয়া মা ক্বালা। অ বন্ধু, অনর প্রভু অনরে কুদরতর হইলজার ভিতরত্তুন ছাড়ি ন দিয়ে। যেডিল্যা গরি কটাক্ষ গইজ্জে কাফের অলে, এডিল্যা গরি রসুলরে আল্লায় জোয়াব দিয়ে না ন দে? অ বন্ধু, আঁই অনরে ছাড়ি ন দি। আঁই দিনর কসম হাই হইদ্দে, এবং রাইতর কসম হাইয়েরে হইদ্দে, অনরে আঁই কুদরতর হইলজার ভিতরত্তুন তালাক ন দি। সুবহানাল্লাহ হঅ না। জোয়াব দি ফেলি। এই জোয়াব দেওয়ানর ফরে নবীত্তু খুশি অনর দরকার ন আছিল? কিল্লাই আল্লায় ওয়ারে ওয়ারে আল্লার হাছে ফরিয়াদ গরন ছাড়া যিন মইধ্যে জোয়াব দি ফেলাইয়ে, ইন মইধ্যে নবীত্তু খুশি অনর দরকার ন আছিল? চেহারা মলিন, খুশি ন অয়, চেহারা এখনো মলিন। তে আল্লায় আবার হদ্দে, জিবরিল, দুঁর দে, বন্ধুর চেহারাত আঁশি ফুডাইন ন ফাইল্লাম, বন্ধুর চেহারাত আবার এক্কানা যা। ওয়াদ্দুহা ওয়াল্লাইলি ইজা সাজা, মা ওয়াদ্দাআকা রাব্বুকা ওয়া মা ক্বালা, ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল উলা। অ বন্ধু, অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাখি। অতীতে নামাজ ফইত্তান গেলে অনরে উডর বারাল তুলি দি নিয়ত জাম গরি দিতো। অনরে বন্ধু, যুদ্ধর ময়দানত গেলে হানার অভাবে ফেডত ফাত্তর বাঁধন ফইত্তো। সারা রাইত নমাজ ফইত্তে ফইত্তে ফা মোবারক ফুলি যিতো। বন্ধু, অনর অতীতত্তুন আঁই ভবিষ্যৎ বেশি সুন্দর গরি রাখি। তার মানি আঁই অনরে হাউজে কাউসারর মালিক বানাই রাখি। না, না, মাহমুদুর বিচারপতি বানাই রাখি। উদয়ন ন বন্ধু, সম্পূর্ণ বেহেস্ত পরিচালনার চাবিকাঠিও অনল্লাই রাখি দি। বেহেস্ত পরিচালনা গরিবেন দে অনে, মাকামে মাহমুদর বিচারপতি অইবেন দে অনে, হাউজে কাউসারর মালিক অইবেন দে অনে। আঁই অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাখি, বড় গরি হঅ সুবহানাল্লাহ। ইন ওয়াবিয়ে জীবন খোঁজ না। খালি নামাজ ফরো, রোজা রাখো, খুয়াইশা গরি ঢিলা গলাই দে। কোরআন শরীফর তফসির হারে হয় এক্কান হুনো না। আঁরা মুফাসসির ন অইরি। ওই একটা হনো তুমাই দি মুফাসসির। আঁরা 12-14 বছর মাদ্রাসাত ফরি, জামিয়া এশিয়া বিখ্যাত মাদ্রাসাত, তুই মাঠত আসি। হান কি জানো না গরি মাঠত ন অয়। আইয়ো। তো বন্ধু ন আসের। বন্ধু ইবার চেহারার মাঝে তো আসি ন ফুটের। আচ্ছা, এক্কান জিনিস, আল্লাহর লগে আঁর নবী, নাউজুবিল্লাহ, বেয়াদবি গরের না? না, না। নবী জানে দে, ইবা হত বড় দয়ালু। ইবা দিতে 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 ঠালাই দিলো। আঁই যতক্ষণ মুখ খোলা থাইক্কুম, আঁর খোদায় এতক্ষণ দিবো। এতক্ষণ দিলে ইন বেগ্গিনর মালিক অইবো দে আঁর উম্মত। ইন বেগ্গিনর মালিক হন অইবো দে? তাহলে মুখ খোলা গরি থাইক্কে। আল্লায় বন্ধুর প্রেমর মধ্যে আবারও ডাক দিয়ে, আচ্ছা বন্ধু, অনরে আসাই ন ফারি, ন আইস্তা লাগবে। অনর মনত দুখ রই গিয়ে। আঁই এতিক্কে নিয়ামত দিলাম, এক্কানা গরি অনে ন আসিলেন। আচ্ছা বন্ধু, বাইক্কে দিয়ে না? হাউজে কাউসারও বাইক্কে, বেহেস্ত বাইক্কে। মাকামে মাহমুদর বিচারপতি অইবেন দে ইয়ানও বাইক্কে। আঁত্তে লাদ্দে নগদ দিলে অনে খুশি অইবেন ফাল্লা। নগদ দিলে কেন অনে খুশি অইবেন ফাল্লা। তে আঁই এহন অনরে নগদ দি ফেলি। তবে নগদ দিম দে আচ্ছা। বাইক্কে ইনর নাম আঁই হই। আঁর পক্ষত্তুন ইনর নাম হই, কি কি দিয়ুম? নগদ দিয়ুম দে ইয়ানর নাম অনত্তু হন ফরিবো। অনে যিয়ান চঅ, ইয়ানে দিয়ুম দে, বড় গরি হঅ সুবহানাল্লাহ। ولسوف يعطيك ربك فترضى। এহন, এহন নগদে দিয়ুম অনরে। ولسوف মানি এহন নগদে। ولسوف يعطيك, অনরে এহন নগদে, নগদে দিয়ুম দে। হন্নান দিয়ুম দে? যিয়ানর উঅরে অনে রাজি আছো, فترضى। جس پر آپ راضی ہیں۔ যিয়ানর উঅরে অনে রাজি, ইয়ান দিয়ুম দে। চাই বন্দি ইয়ান এক্কানা মুখ খুলি হঅ চাই, কি দিয়ুম? সুবহানাল্লাহ। দেখেন আল্লাহ কেনগরি দয়া গরে বন্ধুরে, কেনগরি দয়া গরে। ইন উদা কেরাত অইলে ফিছে দিতে তাই ঘন্টার পর ঘন্টা। মহব্বত লাগে আল্লাহর কোরআন দে। যদি তর্জমা বুঝতো, হযরত ইমাম আবু হানিফা দিলে রাইত জাগি খবর ন অইতো। রাইত জাগি কি? ন মাতির ওই বন্ধু, ন মাতের। হতা হইছে বন্ধু, তইলে অনত্তে নগদ দিদ্দে খুশি নঅর, বাইক্কা দিদ্দে খুশি নঅর। যে এহন অনরে দিলাম দে, এত্তুন কিনি হোঁড়া দিয়ুম না, অনরে অতীতে দিলাম দে, এত্তুন কিনি হোঁড়া দিয়ুম না। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ দিলে হোঁড়া তো বুঝো, অনরা হোঁড়া বুঝো না? হদে ইবা হাবাইয়েরে হোঁড়া দে, এন হদে মানে। এ হোঁড়া ইবা আঁরার চট্টগ্রামর ভাষা। হোঁড়া দিয়ুম না বন্ধু, দের, হোঁড়া দের। ألم يجدك يتيما فآوى। ও বন্ধুরে, অনরে ফাইলাম দে দুর্রে এতিম। অনত্তে বাপ ন আছিল, বাপ 6 মাস আগে গেইয়ে গই, অনে দুনিয়াত আইবার আগে। অনর হইলজার টুরা মাত্তো পেস্তান শরীফর দুধ ন আছিল, অনরে হাবাইবার লাই, অনরে হাবাইবার লাই। তে অনে লালিত ফালিত কেনগরি অইলেন, অনরে ফালিল হনে, অনে এত বড় কেন অইলেন? ও বন্ধু, হনে কাই অনরে ফাইল্লে দে ন, একমাত্র আঁই খোদায় ফাল্লি দে। ফাওয়া মানে میں نے پرورش کیا تھا، আমি আপনাকে লালন পালন করেছিলাম। কেনগরি ফাইল্লি? ইয়ান হর। আমেনা খাতুনত্তু দুধ কিল্লাই ন আছিল? ইত্তু উগ্গা প্রশ্ন ন আছে? প্রত্যেক মা অকলত্তু দুধ থাকে, ইবাত্তে নাই কিয়া? কিতাব অলে হর যে, আল্লামা সাইয়্যিদ কাজিমি রহমতুল্লাহ আলাইহি মৌলুদুন নবী উগ্গা কিতাব লিখে দে আঁই ফাই। মানে রেসালা। হদ্দে মার গর্ভর মধ্যে বাল বাইচ্চা যখন আইয়ে, ইবে আস্তে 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 বড় কেন অয়, হদ্দে ইবে মাত্তুন নাভি দি খায়। মাত্তুন খাইবার লাই ফোয়াইবার ফেডর লই উগ্গা নাভি আছে, আছে না নাই? নাভি ইবে মার হইলজার বড়ুর লই আছে। হদ্দে এতাল্লাই বুড়ো বুড়ি হইয়ে যে মার খানা ফুতুর খানা, মার ঘুম ফুতুর ঘুম। মায়ে খাইলে ফোয়ায় খাইয়ে, মায়ে ঘুম গেলে ফোয়া ঘুম গেইয়ে। ফোয়া যদি চেতন থাইকতো, ইবে আরে ঢেকাইতো দে, মা ঘুম যাইতো না। এতাল্লাই আঁরার মুরব্বি অকলে হদ্দে মার খানা ফুতুর খানা, মার ঘুম ফুতুর ঘুম। মায়ে খাইলে ফুতো খাইয়ে, মায়ে ঘুম গেলে ফুতো ঘুম গেইয়ে। হদ্দে এই এরিলে ইবে ফেডে ফুতুর খাইয়ে, খাতে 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 ইবে ডঁর অইয়ে, 9 মাস 10 মাস অইয়রে ইবে দুনিয়াত আইস্যে। যখন দুনিয়াত আই গেইয়ে, তখন ধাত্রী মা দেখের দে, দুনিয়াত আই গেলে কি অইবো? এখনো মাত্তুন জুদা ন অই, এখনো মাত্তুন জুদা ন অই কিয়া? নাড়ি ভুড়ি, ফেডদি নাভি আছে দে ইয়ানর লই, মার হইলজার বড়ির লই লটকি রইয়ে। ধাত্রী মা যে হনো এক্কান অস্ত্রোপচার গরিয়েরে আস্তে গরি নাভি হাডি দি, নাভি হাডি দি, নাভি হাডি দিয়ো। এহন তাড়াতাড়ি গরি ফোয়ার নাভি ইয়ান বাঁধি ফেলি। কিল্লাই? ফোড়া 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 রক্ত গেলে, ফোড়া ফোড়া রক্ত গেলে ফোয়া ইবে আবার দ্বিতীয়বার রক্ত দেওয়ান সম্ভব ন। ছোড ফোয়া মারা যাইবার সম্ভাবনা আছে। এতাল্লাই নাভির মাথা ইয়ান বাঁধি ফেলি। আচ্ছা, এরিলে হাডা মাথা আর এক্কান মার হইলজার বড়ির লই আছে না নাই? আছে না নাই? কিন্তু ইয়ান বাঁধি দে, ইয়ান গিট্টে দি দিলে হনো দলিল আছে না? নাই। কিয়া? অত ফোয়া ইবে যেডে আছিল, এডে উগ্গা, ইবে আইজনে, ইবে হইয়ে অই গিয়ে গই, ইবে উগ্গা থালা অই গিয়ে গই, এডে হইয়ে ইবে আস্তে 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 ভর্তি অইবো, ভর্তি অইবো। এই হইয়ে ভর্তি অইতে গেলে মাত্তুন আস্তে আস্তে হতিগিন লোফানি বাইর অইবো। শরীয়তে নাম দিয়ে দে নেফাস। শরীয়তে নাম দিয়ে দে কি? নেফাস। হদ্দে যতদিন যাবত লোফানি ন আইবো, এতদিন পর্যন্ত এত কষ্ট গরি বাইচ্চা জনম কেনে দিলা দুনিয়ার মারে, ইবারে গর্ভধারণ গরি কেনগরি রাখিলে, তোঁয়ার প্রতি দয়ার পরবশ অইয়েরে আল্লার রসুলে তোঁয়ারে 40 দিনর নামাজ মাফ গরি দিয়ে। হায় হায়, নামাজ মাফ গরি দিয়ে। দেইক্কো নি বা, নেফাস ইবে। তইলে আইয়ো, এই বাইচ্চা এডে ফেডে ভুতর নাভি দি খাইয়ে দে ইয়ানর দলিল, জ্বলন্ত ফা গেইয়ে না? দলিল অইয়ে দে নাভি, দলিল অইয়ে দে কি? নাভি। আচ্ছা, দুনিয়াত আইলে এবেলা খাইবো দে বাড়ত্তুন। এবেলা খাইবো দে হত্তুন? গাল দিয়েরে খাইবো দে বাড়ত্তুন। এতাল্লাই বাড় বেগ্গুন আল্লায় ভর্তি গরি রাখে। অনরা গরু ছল চাইয়ো না, গরু ছল। চার দোয়ানত বইস্যে দে 28 জন বুড়ো বুড়ি, গরু গোতালিত্তুন নেলাই দিয়ে বিলি উজা যারগই। তে গরু হদ্দে, ফাতেমার বাপ, আঁর গরু ইবে হঁত্তে বাইচ্চা দিবো, এক্কানা হইত ফারিবা নি? তে ইবে ওলান উজা ঠারি চাই হদ্দে, আগামী অমাবস্যাত দিবো। ওমা কিয়া? হদ্দে ইবে ওলান টুলটুলি অইয়ে। মানে ওলান ইবে আল্লায় ভর্তি গরি দিয়ে দে, বাইচ্চা ইবে খাইবার লাই, বাইচ্চা ইবে খাইবার লাই। এই ওলান ভর্তি গরি দিয়ে, এতাল্লাই পৃথিবীত প্রত্যেক মা অলর হাছে পেস্তানর দুধ আছে। আমেনা খাতুনর পেস্তানর দুধ নাই কিয়া? হদ্দে দুনিয়ার ফোয়ার ডইল্যা আমেনা খাতুনর ফোয়া ইবা ন, আড্ডিওয়ালা, গোস্তওয়ালা, মাংসওয়ালা, ওরে বডিওয়ালা, শরীরওয়ালা, ফেডর ভুতর ফোয়া ন আছিল। শুধুমাত্র এক্কান নূর আমেনা খাতুনর হোয়ালত আমানত আছিল দে। এই সমস্ত বেগ্গিনত্তুন মুনাজ্জা মুবাররা, নাভিও নাই, লৌও নাই, ফানিও নাই, আড্ডিও নাই, গোস্তও নাই, বডিও নাই। বড় গরি হঅ, সুবহানাল্লাহ। জীবনত ওয়াবি অলে ইন হইবো না, ইয়া? আঁর ডইল্যা হবি দে গেছে, আঁর ডইল্যা। তুই তো 2 সপ্তাহ বটবডি বনত ফসি আছিলি। বইজ্জালকার পিছে কুল ন পাইতাম না এটা। ইবে আমেনা খাতুনত্তুন, ইবে রবিউল আউয়ালর 9 তারিখ, আতিক্কা হানর ভুতরে এলহাম অইয়্যে দে, আমেনা, অনে আর ঘুম ন যাইয়ো, উঢো। সুন্দর গরি উজু কালাম বানাই, ওই কাবা শরীফর দন্ডে দি ফুগুদি কুনত উগ্গা খাজুর গাছ দেইক্যা লাইগ্যো যে বেশ গরি খাজুর ধইজ্যে দে, ঢাকে ফাঁকে আর হনো গাছ নাই। ইবার লই যাইয়েরে এক্কেনা এলান দি বইয়ো চাই। আইয়েরে এলান দি বইস্যে ইবার লই। ন ডরার কিয়া? ইবার হোয়ালত্তুন বলে উগ্গা নূরর বাত্তি ফরে দে, গোডা দুনিয়া ফোয়ার অই যাগই। এতাল্লাই ন ডরার। আইয়েরে গাছর লই এলান দি বইয়নর দেরি নাই। চাইদে বলে খুশবু বউ বউ গরের, জন্নতি মাইয়াফোয়া হদুন আই গিয়্যে। ওবা অনে হন, আঁই মা হাওয়া আলাইহিস সালাম, ওবা অনে হন, আঁই বিবি মরিয়ম, অনে হন, আঁই বিবি আসিয়া, অনরা হন, আঁরা জন্নতি হুর অল। ওবা কিল্লাই আইস্যো দে? সাইয়্যিদুল কাওনাইন, ইমামুল আম্বিয়া, নূরে মুজাসসাম, আজিয়া পৃথিবীর জমিনত তশরিফ আনিবো দে, আঁরা বেগ্গুন ঈদে মিলাদুন নবী গরিবাল্লাই আইস্যি দে। ইন বলে সোয়াগ কাডের। এত্তে পুরানা মাইয়া বলে বিয়ার সময় কুলো এক্কা লইয়েরে সোয়াগ কাইট্টো। এনে রো। এনে সোয়াগ কাডের চাইরোদি। সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা। সাল্লি আলা। সোয়াগ কাডের, এন টাইমত আমেনা খাতুন হদ্দে, আঁর ডান ঢাকদিত্তুন ফুরফুর গরি এক্কান নূর বাইর অইয়্যে দে, আঁই দেইক্যিলাম। কিন্তু আদ্দি চাইলাম দে, হাডাও নাই, ফাডাও নাই, গাতও নাই, লৌও নাই, ফানিও নাই। এক্কান নূর বাইর অইয়্যে দেইক্যিলাম। উঁয়ারে উঁয়ারে নূর ইয়ান জমিনর মইধ্যে, এডিল্যা মেডিত্তুন আসমান ফইজ্জন্ত উগ্গা নূর টুনি অই গিয়ে গই। ওই নূর টুনি, নূর টুনি, ইবার শরীলর উদ্দি বলে, নূরর উদ্দি মনুষ্যর কভার ফরিধান গরেদ্দে, আঁই চোগে দেইক্যিলাম, ফইল্যা দেইক্যিলাম যে গুন্নি গুন্নি দুইয়ান পা মোবারক তৈয়ার অইয়্যে, মনুষ্যর ব্লেজার ফরিধান গরেদ্দে। আস্তে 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 কভার ইয়ান ফইত্তে ফইত্তে রানর গোড়া ফইজ্জন্ত আইস্যে, আঁর চোগর মইধ্যে ঘুমাই গিয়ে। হঠাৎ গরি উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়ে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। তহন আঁই দেখি দে, উগ্গা কি সুন্দর ফোয়া, লেংডা ন, হুয়া মালবুসুন বিলিবাসিল জান্নাহ। জন্নতর পোশাক পরিহিত এক ফোয়া, বালাগত ফসাহত দিয়েরে, 8 বছইজ্জা বুড়া মাইনষর মতো শুদ্ধ গরি সজিদারত অবস্থায় উম্মতরে ডাকের, বড় গরি হঅ সুবহানাল্লাহ। আঁই দুঁর দি, ফোয়াবে দেখি দে আঁত্তে আদর লাদ্দে, আঁই দুঁর দি, দুঁর দিয়েরে ফোয়াবে হোল লইতাম চাই সোয়াগ গরিবাল্লাই। চাইদে আসমানি জগতত্তুন দুইয়ান আত আইয়েরে, ফোয়াবে তলদি আত গলাই দি উন্নিকে নের গই। ওবা, অনে হন, অনে হন, ফরিচয় দঅ, আঁর ফোয়া হডে দঅ। আমেনা খাতুন, হামরা যিয়ানত্তুন বাইর আইস্যিলা, ইয়ানত দঅ ঢুকি যঅ। 3 দিন যাবত কেয়াল্লয় হতা ন হইবা, 3 দিন ভর কেয়াল্লয় ন মাতিবা, তুঁই 3 দিন ভর রোজা রাখি দিবা। বড় গরি হঅ সুবহানাল্লাহ। 3 দিন পরে তোঁয়ার বুকর ভুতর তোঁয়ার এই নুরানি সন্তান তুঁই ফেরত ফাইবা। এই হতা হইতে আমেনা খাতুন ঘরত গেলই। হদ্দে রোজা রাইকতো গেলে হই, কিয়ামত ভর দুনিয়ারে শিক্ষা দিয়ে দে, আঁরার মা বলতে রোজা থাকে দে, ভাঙ্গি যাগই। আঁরা আইলে রোজা ইবা ভাঙি ন যাইবো? বাইচ্চা প্রসব অইলে রোজা ভাঙি ন যাইবো? আর আমেনা খাতুনরে রোজা রাইক্তো কে হর? হদে ইবা লউআলা, ফানিওয়ালা, 10 জনে ফর দিলে নাই কাটা ন আছিল। এতল্লাই পাক পবিত্র দে, ইয়ান বুঝিবেল্লাই রোজা রাইক্তো হইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। তহন গলি আরশত লই যাই ফেরেশতা অল বেক্কুনরে ডাইক্যা, ফেরেশতা বেগ্গুন ইক্কা আয়। লেওয়ায়ে হামদর পতাকা তুল্লো, আরশর দুয়ারত এক্কান গাড়ি দে, বায়তুল মামুর ফেরেশতা অলর কাবার দুয়ারত এক্কান পতাকা গাড়ি দে, বেহেস্তর দুয়ারত এক্কান পতাকা গাড়। এই এর ভিতর আঁই মাহবুব বন্ধুরে লইয়ুম, তোরা জুলুস গরিবি বেক্কুনে। এন সুন্দর জুলুস বানাইয়্যিল দে। মিলাদুন নবীর কিতাব বেগ্গুনত সুন্দর সুন্দর রেওয়ায়েত দিয়ার আছে দে। 3 দিন ভর আল্লাহর মাহবুবরে লই জুলুস গইজ্যিল, বড় গরি হঅ সুবহানাল্লাহ। জুলুস আনোয়ারানা নয়? ইবা সুন্নতে খোদাবন্দি, সুন্নতে খোদাবন্দি। সবসে আওলা সবসে বালা। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل ہمارا نبی، سب سے ওবা, সব সময় সদা সর্বদা জুলুস বড় অদ্দে না ছোড অদ্দে? কে বাধা দি রাইত ফারে না? হকরে কে ডুবাই রাখিত ন ফারে, হকরে কে ডুবাই রাখিত ন ফারে। আঁরা জুলুস গইল্লে ইন বেদাত অয়। তোঁয়ারা দে গাড়িয়ে গাড়িয়ে মানুষ মাইয়্যাফোয়া মরদ ফানি সহ ডুবাই ফেলর, ইন বেদাত ন? শুধু সুন্নি অলে ইন বেদাত দে না? একবারে দাঁত 32 ওয়ার দেখাইবে না বলে এইসব। বেদাত মানে দাঁত ছাড়া, আর তো দাঁত 32 আছে। বেশি জারগো গইল্লে আমি কেঁচা হোঁয়ারা খাই ফেলি বলে। বেদাত। বেগ্গুন নবীর দুশমন, রসুলের পক্ষে হনো কাজ গইল্লে, ইনে ভালোবাসতো না। 3 দিন বাদে আমেনা খাতুন ডান হরডে শুরিয়ে দে, বুকর ভিতর উগ্গা ফোয়া দেখিয়ে দে, একবারে হইলজা ভরা, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই আঁরার মুরুব্বি অল, আনোয়ারার জমিনত যারা ফুরানা আলেম অল ওয়াইজ গইত্তো, রাঙ্গুনিয়ার জমিনত, চট্টলার ভালা ভালা আলেম অল যারা ওয়াজ গইজ্যে, ইতারা ওয়াজ শেষ অইলে ইয়া নবী ন হইবো না, ইয়া নবী হইবার আগে দিকে খুতবা তেলাওয়াত গইত্তো, আঁরা উন্নি গুরা থাকতে। 12वीं रबीउल अव्वल की सुबह सादिक के वक्तों में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दार फानी में ज़ुहूर जलाल फरमाया। বুঝলেন না? আহা। ফুরানা আলেম অলে এ খুতবা তেলাওয়াত গইজ্যে কিল্লাই? পরবর্তী জেনারেশনে এবারে রিসার্চ গইল্লে 12ই রবিউল আউয়ালের দিন রসুল তশরিফ আইন্যুন। তইলে দুনিয়াত নবী আইস্যিল দে রেওয়ায়েতে সুগরা 9 তারিখ রবিউল আউয়ালর। 3 দিন ভর খোদার আরশত আছিল। 12 তারিখ নবী আইস্যে দে ইয়ান প্রকাশ অইয়্যে, জহুর জালাল ফরমায়া। বড় গরি হঅ সুবহানাল্লাহ। তে নবী নাই কাটা ন আছিল, হনো নবী নাভি কাটা ন আছিল। ইয়ান কিয়ামত ভর হইতে ন কে? میں تو بیمار نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.